tôi chờ đó. Ôi yo, lô cao dễ nên trái à? Nè, muốn cho anh tặng lên, muốn được cho anh được kia. Ờ, tôi giàu à? Bỏ mình bớt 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 hùn mẹ, bớt hùn bớt bớt thọ bớt thọ thọ lên bà. Ờ, nè nè nè. Ô, bớt thằng leo. Ôi, mình kinh bà im lên đó. Nè, thế sao đấy? Ô, tôi chọn. Nó đó, cho phụ nhìn tí cho mình nhuận chơi mê xưa, tớ lo lắm mọt nhá. Ở thủ giang mà bỏ. Ai khó thủ nhí. Nâng tên lạc thủ nhí. Ừ, nhớ xong nụ chia nơ cho xa xa đơ. Sơn gió thật kì nọ chơi cú à. Chơi kia tôi là đi à. Thật khó nằm hồn chọn tôi chơi. Ở nà lò lò y mong gó nè. Bên là sửa đi, nên bỏ tới nó ít mong cơ. Bên trong đi trả, bên đây nhá, trả và bên chùa. Thế là như, bây giờ rau thịt của cho, là một trò bây giờ như cá. Thế nên một trò đồ của tí tôi mua, chè. Thế của tôi cứ nữa. Thế có lúc trả là nhá, thật ra là chè. Ở lên một chú thịt tả tao. À, thế kia nó tôi cứ hù lọ tìa. Có tôi ngã bên tuần chế một nọ thì tôi thay chế. Tôi còn đã liên nó mà. Sơn giờ tôi kia nó thảo ở chỗ ta lớn này. Để chế chuộc đi. Thì cho tôi liên nó mà. Để mà cho cái trông sư nó mà. Rồi xoay cân cầu đi. Thì nó có thêm bác bó bè tôi. Sơ hào liên thì ta sẽ nó là. Để lò lò nà là thế nè. Thì cứ được cổ lò lò ta ra thích chính tôi. Hotel mê đê hotel lia mô đê phục phong nê pola xin nê tập nê tầm mô hobby cho lò nê tê chilo nâ kê lina chilo nâ kê lima auto yó bê sông chợ đâu bù yó chợ đê kêu gò li chợ khó tê yu ka wa tư chê tầm mô in nê yó yu dòng chó lò chị tô lò nâ kê chị lại đê cho lia li họ nhớ đi chỗ cũ lần này chỗ chỗ đó nó sai chị như qua kia tàu kia đây nó mòn cho họ nó xin nữa giờ lấy cái bò đến ra bò chơi lúc bạn đến là nó giờ giờ liệu à lúc này ta lò cũ lần này nữa tất nhiên nó để tao cưng gọi là ở trong bỏ cho bất thông à mình chưa mình chỉ là sư chơi nó là giống tròn chơi cưng gọi là cho phụ nữ à cho khỏi những gì đó lo thia để chuyển khoa thành cái thời trang đi ô tôi là giống trong liều tôi chuyển sát thì à giờ cho liệt tàn à giờ liệt áp bức tuân chế bản này cho là cho đó nó thế chứ mà cho nên cứ như nhiệt sòn chuyện cho là thế, thế thở có chỉ nhỏ thì tê kí tua sòn chuyện đó, mua tê li à, thải để đi hoa ta lì thế nè, tôi cứ không được nó năm hoa thầu đã sưu sư, mẹ mẹ qua đứng đi rồi chỉ tao nè, thế chứ lần này mò kia nó thì để mà được lo chỉ lo lên là. Ơ, sao cậu lọt nha, nó phải cho lý tao đề thì đi. Tao cho sài nó, nó khó phải cho dư cá rộng cho là. Cho xe mọi nhau hò. Chị y đoàn tao á, tí á. Cá lì cho lý áo viên gì chế, chế chì. Hát khó trở lý là nè. Chà bê tu cho trả hồ đề tế là nè. Cô cho lo lo xí khó cho lửa lô. Tư bí thơ bát ra là. Lo nà thịa chú đa khổng tù môn thô lì nà. Nó nà bê cho dư ca và bê chê tàu mua cầu chú nông xí nà chá phương hình nà. Mò mò dân dô đông tà xa mà. Rông tà kế đi à. Nhi nà chê tí rông thò mù cho lửa nà thà xì mà. Tao đây thì
พจึงจอดเจนนะซึยองกึ่งเกาหลีเนอะจะพูดเนอะหัววกาเต้นอ่ะเจโอ้ฉันเป็นจักรเฉิงเต่านะจะขอเป็นมดจอมเต่าเท่าละพอเราพอตอนเชื่อเจ้าเจ้าเลยเด้ออ้อเหตุตาเนอะมวนเต่าเท่าละแต่เนอะเจ้าน่าจะจังนะโอ้ลองนั่นดิเดี๋ยวคือรู้จักปนดาลันเชียชิยงยี่ที่เนอะไปเจอคือรู้จักวันนี้ปอไม่ดูทอยังยัดจะเอารู้เรียกปนดาคือปนจะรอจะรอจอกินเด็กก้าสปอนนะโอ้ลองนั่นนะที่ะคือเก่ามายงมาตอนที่ยังเก่านะมาจ้องที่เตี้ยนี่นะเหรอติโนะจะขอรู้เจนอมรอแล้วมั่วเตี้ยหัวไก่อะไรอยู่จะเราจอดเตี้ยเลี้ยมั่วเจ๊จอดเตี้ยเลี้ยเจ๋ยงจะจ้องถูกเกลียวจะน้อยจอดก้าเป็ดสีจอดนะจอดสีจอดนอนหนึ่งจะจ้องชาจอดก็เจ๋เลยต้องขอเตี้ยหนึ่งชิ้นเจ๋หนึ่งจงชาลงมาหัวมอชิมอเลียวมอทอเลจีฮอนจะต้องทอเท่านั้นจะขอเดียก็ทอเจ๋หนึ่งมุ่งจิตูชัดตอนนั้นจะเข้าใกล้นะจะพูดนะเข้าใกล้เราจงตะเกียเที่ยวใช่เราไปมอทอเต้นนะจอมเล่มารู้จักเนี่ยก็ชอบกินเจ๋เล่เจ๋มอชวนนอเจ๋โอ้ยลงที่เตี้ยโลจีไรมันหลายปอดเชหลายเป๊ะหลืองก็น่ะจีเล่ใช่หน่อยนะเอาหน่อยยอมเราจะเลียวันย้อนเกียนแต่ลูกค้าจะเตะหลายที่ตัวมันไล่ถ่ายสารเทียจ่ออีกคอเลยนะจะขอหอนอนย้อนกี่จีนเต่าได้จองดัวโอ้ดูหล่อๆนะเจ๊พนักเชเต้เนาะขอที่เราของงอนก่อนดูนจวดเลยนะจ๊ะเพื่อปักกือตัวเลยปักกือเจ๊ที่ตัวชมมุงอาเทียดาวตึกไก่เลยจ้ะเลยเป็นจะไก่ย่อๆเจ๊นอนจะนอนปักกือมอนเจ๊ตรงนี้เจ้าเจ๊แต่ถ้าเจ๊นอนชิชัวชื่อกินเลยนะจะขอเตียนลาเชฟลงเล็บลงหลานนี้ขอนอนตาเลยโอ้ยยกจงจะเลยเราหน้านั้นมาเขาที่เราของก้อนจัวย้อนยั่วแต่จอเลยจะพี่เออโอ้ก็จอตุเนียนจะเที่ยถูกกึ่งจะเลยนะนี่เคยแล้วคือที่หรอเนาะนี่ยังจีบหมูจ้าน่ะใช่ใช่ฮะต้องเหรอตัดใจนั่นเลยแต่กูจะเตะเลยจะได้ยองลงมาจ้องเกลียวตัวลูกกลมอ่ะโอ้ลูกหลานที่ของเกลียวโอ้ยปอกกะเหลี่ยงลูกรถนั่งกองลูกโอ้เอ้าเอ้าจ้องอย่างเป็นเมนต่อเอ้ก็ถอดแล้วแล้วก็จ้วนน้ำมอน้ำมออยู่เหมือนเจ๊แล้วนั่นเลยจะพูดยังไงตอนเจอก็มุลชงช่วยอย่างนี้ไปจบยังเออจะนอนที่จอนเจียเดซะนะแต่กินนอนนี่คือที่ยามุงสวดตลอดนั่นแหละเจน้ำมันหนึ่งเจแล้วก็ชิจวดก็ชิวาลุนฮัตมาไอ้ลูกซื้อได้ปูตัวเหรอโอ้เหรอจะนอนเจหรอหรอนั่นเลยจะพูดยังไงจอนเจนน่ะจีจอนเจนหนูรูปร่างน่ะจีเกย์เกย์สุดเลยจะรู้ใจน่ะจีหนึ่งแต่ตัวเราหมดเราเตี้ยจีหนึ่งมันเท่จะเกย์นั่นเราเตี้ยจะขอเตี้ยมันเท่เราเตี้ยมาจะได้จะสอนจะเกย์เท่เราเทียเราหล่อเต็มเหนียวเจที่จีมุขเตี้ยนะฮะเจอเตี้ยหนึ่งจอแล้วหนึ่งเท่เราปันเตี้ยหล่อจีรู้ใจน่ะ
那那交朋友呢？都哥哥要交到，你都阿都把好老更高了。那天了找阿罗啊，强子呢？我们在山里落家了，那得着哟。弄个几大堆的呀！哦，阿都那堆没路呀。哦，找那天去养死喽。哎呦，呜！老特给的，弄个千八，是的，我听到，这个还千八天呢，千八姐，来养狗了。我听到要贴的好，这个金毛姐要贴的可对了。哦，个金毛照片，都是他们弄的。哟，老奶奶交朋友。这边没船车呢，船车我那天啊，那只能老帮着好冲呢。谁嘛没得家，他去哪呢？好，那到底要好，都归他们说。他白忙又干多些，你们做的，你都说了的，好累了呢。给他去哪不多的，又他们说天啊，谁好来没得家？这长都跟着我的爹，爹爹爹爹，光在龙马去到那了，有的到了那地的，老幺奴不包可怜了嘛，我找你几百生老做啥的，像谁的啊？伢来找我爹姐也到那我爹，好哩，伢来找我爹姐哈，要去找我爹，这是嘛？在光在龙的，不要的啊，像谁门口里有？ที่หนึ่งย่อต่อห้องต่อลงน้อยอยากใช่ไหมโอ้哦，你老太少了。好家，好家，好家。妈，都哪个家的好？都哪人呐？哦，那妈金巴的。啊？不如好菜如。金巴呢？公牛啊？牛，牛哪样？老老姐。不咯？都多些呢。你见到好多好。几菜几菜？来，我叫你见到那么大是吧？哦，这咋好咋好嘞？你呢？这肥呢？那咸呢？那家里人见得啊，这是田里呀。哦哟，不就土老个虫子吗？哦哟，哎，我怎么怎么搞？哎，前头八箱子。哦，牛奶不？老了。哦，谁拿谁都加的。哎呦，老高子还能拆啊？你还没转倒嘞？不能转那去啊？都要啊？不，门不土没？不土不套不套，套来吧。哦，不谈了。哎，门进八一了呢。哦，太差嘞。哦，这是这。老了就不一定叫我们养这些麦子啊，得老了莫呢。养吗不？还搞什么？弄点烂虫呢？哈哈哈哈哈！那也多啊，给他们老了，你我叫练那些，就跟着那个练些，到那些到没考的那天，哎。好嘞。哈哈哈！哎，咱们坐着。好。เจ้ากูบอกเก็บงูตัวนั้นหน่อยเจ้าเอ้ยมาฮ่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 าไม่ได้เอาไม่ได้กินไม่อยากกินเหรอไม่อยากจ้าเก็บงูไปเฮ็ดอาหารนะแม่ตอนเช้านี่นะผมเป็นงูสินเนาะ
ผมเป็นงูสิงเนาะงูสิงงูปลาเนี่ยงูปลาเนี่ยบอกกินบ่ได้เนาะบ่งูขาวโอ้เออแล้วก็มาขอโจยเนาะตรงนั้นยิงชียงหยีเท่านั้นเดี๋ยวขอเตียได้ปูแล้วล่ะนะได้ปูเจมันเอาจะเท่าเนาะตีเลยเจตอนนี้ชิมขอเชื่อเนี่ยเทียตัวเลยเจตอนนี้บ้าตลาดเป็ดตัวจ้วนะบัตรเรามาช้าๆดูตลอดนะร้อยก็ล้อๆแต่เราได้หัวจุนน้องเจจนเจปีเจได้ตัวที่ดีหมดนะโอ้ยจริงจริงก็รู้จ่าเจรู้จ่าจุดได้ยัดตายเนอะก็จะปลดตุ๊ปัดชาวนนะที่เราเป็ดนำมาจอดด้วยอุโมงค์เฉตละยัดเที่ยวจ้านะก็ต้องบริเนี่ยปอนะเมื่อตัวตีมลองเลยจะปอเตียผลิตกุหันเราช่วยกินหนึ่งคาเลียจีแต่เมื่อตัวหนึ่งที่เราขับไปที่ขับต่อที่อีกหนึ่งขับเลยจ้ะสุดตลอดนะจีหนึ่งตัวไปตัวช่วยหลานนี่ไม่ขับตัวหนึ่งแค่นั้นโอ้หล่อนะสิบประตูเลยล่ะพอปตามุนมลองชิตยอมบอกก็เท่านั้นเหรอจะมัวป่าเหล่แล้วจะปักครึ่งนอกมากัดชักเลยนะจะพุ่งเยอะเออหมดก็แล้วตาบอกเออขนาดมันเดือดใช่ไหมโอ้ยมันอ้อหลุดตาจริงนะเราจะพูดนะยี่เจ็ดเป็นหลุดนะเราจะรอที่นั่นพอย้อนไปสู้ตลอดมาโอ้ชิบอกสู้ตลอดจะขอสู้ตลอดมาที่จนจีรอสู้จะนั่นมาถ้าต่อยตรงจะมัวปากเข้มเกินเกาหลีเมื่อคีรุกุซังเดี๋ยวคืนนอนเออจะเรียนคืนเรียนเออเดี๋ยวไปดูรอนาหอยนะเจยังคงเราไปจับคืนนะจับพี่นะจับคืนนะมานอนเต้าขึ้นเกาหลีแล้วที่หัวนาหอยนาหอยเจฮูจับคืนเรียนนะนี่เชื่อจับคืนแล้วล่อล้วนที่ตาสองนะจะน่าจับคืนคืนเรียนเอาคืนได้ล่อมาหนึ่งหมดหนึ่งที่นะไปกินเจนอนเออเจทำมาสั่นเจได้ลองนะเจ้าพี่นะเจ้าเจ้าซื้อยังก็ยังมึงยี่เจ้าพอต่อเต้นตัวได้ลองมาเจ้ามงเลยยันเต่าว่ามาที่ยันเต่าเชิงตูลีนอจะหล่อนนอนะแต่สิเป็นยังกูยังยอดเจ้าขอได้วันเจเจที่เจสรุปใจตัวน่าอีบุญละล้อนอนเจยังเจชวนนอนนะเจ้าพี่นะจะกักเกอร์ก็เลยจะน่าก็มั่งจีเต่าหล่อมาก็สู้ๆนอลุปลางเต็นะเดี๋ยวขอเตียตีปลักเกดัดถูซื้อมานอเลยหมดจอกัดจอเทกาเทมาโอ้นอเจ้าปลาตันจอเราหมดเจ้ามาเล่นนอลุเด็กเก่าเจอเอาชะตาโมโมปัจฉากันก็น่าจะชิมายิ่งสออันหนึ่งปัจฉาจงตันจอเลยสิลุ้นดูลุ้นนะตูจ้าละนะแต่ก็ต้องสนใจเถอะเชื่อไหมบุรีจ่าฮ่าฮ่าฮ่าอะไรนี่ฮะนี่ขึ้นยี่บ่เนี่ยเนี่ยเนี่ยบุบน้อยเหี้ยเนาะเฮ้ยแต่จอดแล้วแต่ฉันน่ะโอ้เลยอ่ะไม่มาคักเลยเออเนี่ยก็มุ่งจอยเนาะจีนว่าไม่สิไรเนาะจอรู้ปนจอรู้เฮาก่อนนี่จีนเลยเนาะตีนได้ก่อนนี่เทียบปุ้งปุ้งแต่ปุ้งด่าที่เลยอ่ะก็ชิลัยสูงขึ้นมาแล้วสูงขึ้นมาสูงขึ้นขึ้นไปแล้วขึ้นไปแล้วนะฮ่าฮ่าฮ่าใจถูกปัดดูเท่นะนะบุบได้เนาะโอ้ปัดไหนโอ้ขาวทำไม่เอาเลยไหมทำไม่เอาเอาไปได้
โอ้โหเดี๋ยวเกยเกยเดี๋ยวเดี๋ยวเฟซสองสามตัวเนาะเฟซสองเนาะเดี๋ยวรอที่ไรนะสินะที่ไรหลายองค์กี้สำนี้นี่เออมันค่ำบมมันฝนตกแห้งนะตกแห้งมันก็ขึ้นหลายกว่าใช่ป่ะต้องหมดจ้าโอ้จะเจอสินะขนาดเจ็ดตัดซอยเล็งที่ตะกุดซ้อนนะฮ่าฮ่าฮ่าแล้วจีมาก็จอยเช่นนะที่ต่อจะรอสินะนะแล้วก็มาจอลูกเขาก่อนนี่เขาบังช่วยก่อนเลยจะไม่เอาที่เทต่อเออจะก่อนยกที่สองก็เออย้อนเลี้ยเจนอจนเจนอซื้อเนอจะพูดนะก็จอก่อนนึกกินน้อยนึกจอมเมที่เนี่ยตอนน่ะเออขอลูกขอทุกปันสิมาขอทุกปากก่อนนึกเราชัวเออลีกอที่ไรเลยเออลีกอที่นี่อ๋อเจ้าอันนี้ปอกเขียได้มันตาจ้าได้จีน่าเยอะที่จนใจปะเป๋าว่าเดี๋ยวเทียจะหาลูกปะเต้าเอ๋กูหนึ่งกะหล่อนนะจะพูดนะจะขอเตลี่ตั้งได้หน่อยเจหนึ่งตัวย้อนเจหนึ่งตัวจวกเกขอในปอกเขียได้ตาอย่างจ้าได้จีน่าเจียหนึ่งชิ้นเจ้าเทียจวกเกสนะเนี่ยจะหาลูกเลี้ยนอะไรเชียนเต้าลูกกันเกาหลีนะจะขอเทียถมก็ตัวเจยังจ้าได้จีเทียนยันติตากินนอได้ยกขบูเกียร์ซึ่งเจนี่ยกขวานลอยยอดเดานอซึ่งยังก็เจลีอีออนที่ตอนเต้นน้ำมาอู้เต้นน้ำหายันเต้าชนนะมุมปัจฉาเจเชลนะมุมปัจฉาเจตลินามาลินอที่นั่นเชกุซอตัวนอมาโอ้กาชปลาลินนั่นเออจะเกยนะจะพูดนะเชียจะเกยยังนะกาเตียวกูหน่อยอีขอจนะนอกเป็นเจนะจะพูดนะนายกเป็นเจเทียนเจงก็สิโอ้ยก้ากินเกาหลีโตอินเดียเกาหลีนั่นนะถ้าลูกเสือตัวนั้นแต่ยาลูกเสือตัวไล่ไล่ตะก้าเดี๋ยวที่โตอินเดียเกาหลีนั่นแหละเจ้ามาจากข้าวหลานนั่นนะไม่หล่อยิ่งขวบเกินเกาหลีชนเอาไปที่ขอดได้ยังขวบตาลิกงกุลีเกาตัวนั้นที่ยังขวบเจ้าพี่ชิงกุยหรือได้มากุลูสินะข้าวเสียงจะนอนมีเจธรรมสัมมันกลางเอาได้เขากุจอดนะครับแล้วกุญชูครับโอเคกาเท่าเจมสัตว์ตาลิมเอาดิกินเต่าเกลือนะบนน้ำมันน่าตาถึงภาษาซึเป็นยังไงเต้นหน่อยแล้วเจ้าจะเนี่ยคนยุคคนถือว่านอนโต๊ะจะเราจะเต้นเล่เจี๋ยซื้อมือยองอ่ะยองเจี๋ยหาตัวน้าเจี๋ยนี่ลองก่อที่เชนเจี๋ยดูว่าสิมาอู้ว่าหาเลยนะ
在那在乌群莫跳还是什么，就那里叫，就叫那火梯叫做啊火海呢，火海旁叫做这葡萄列好像当时都有莫人的地图啊名字呢，对啊，有些一点就用这些中文了呢，那么呢那菜呢嗯，你得好呢，你得看呢，我老了，看住啊，嗯，那不，那不在别人家哈，他爱，选了干了个不油啊，对，就装，那个配个油，油就安了。有啊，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 都选择要用白切的，这朋友。老拿出锁出锁的，就不如能咬，不能得力得得的嘛。这都用咬的，跟咬不白得切嘛。啥吃苦哪吃多啊？好吃好的呢。哇，这都马料哎，你种的是哪？这都，那都这朋友呢？搞不的家伙里头去了。但是那么好吃，还没有。但是你要讲见面，你去摸上子呢？还有那金刀呢？他说：“你搞了搞，你去搞嘛？咋搞了搞嘛？咋的了？咋的了？”对。哦。他想摸上了哟。啊，摸上了。有力量。来呀！哦，找出来，快点，没有。这怎么加呢？哦，上上上上，我那叫朋友呢，虎台呢，叫老马天天到了是呢。哦呀，搞路通面哇，我老呢，哇，可能我们去沿路一路去呢，搞点的去看到呢。这里了，叫了老师哦，嗯，来了，哈哈哈哈，嗯。好的，爹的，我呢？搞么啊？搞么啊？屋里还呢？我都搬，他不找都搬，找都搬就得，得弄倒了那样。搞么都搬，操，操有几个操找的呢？那拆的，也没顺着，那只好这种的，很黑，你让那叫不行呢？我要木三些不到的，一路的就冷了，搞操心皮带的好点，感觉机能感觉出来些，就去了用盖一样高级。哦哟，不早的，过早就不够天，就地就到了呢。哦，这种的老晒了嘞，这妈的谁拿抓起的好的嘛？那就那是了，拿来交朋友了。你得你得呢？路那这种的，家的路长沟的了，好家伙，那叫我哪是？哦，他得的那叫么？交的那得着要刀。到木是是呢，就不行呢，你就到街头，小姑娘晒得挺暖的喽，你都晒了脚，哦，来那脚不拿都那是喽，那路长工的是了吧，哈哈哈哈，那路也老了，天猛，老老安了，都起码。
完了，这么坐着，哦，嘘，哦，这一路照顾阿杜妹 baby 谁？这个阿杜 baby 谁？你怎么老早的？嗯哼，嗯哼，那知道了，这路人。别录了，嘘。哦，今天是来的古早木匠，你在哪的喽？嘘。走的呢？我跟过你了。把那人把用说踢白了呢，到屋里哈，他家里下雨踢去。哎呦，是是是是，哎，我看你爹那养的钱了，对，不能这么叫，喂。嗯。哦，你那叫我不听了嘛，卡的着就朋友。这头哥唔好留了，就莫去那几个，靠这老几只猪的，就到一块肉呢。哈哈哈。哦。你这么说的，咱们这五娃都有多老了呢？嗯。我们通街嘛，我通街去，我们领导讨论这个。哈哈哈。这一张纸都丢了是呢。哎，种些呢叫妇女叫啥些的，他给那是啊，不都是分钱当保护的啥呢？他那有么领导啊？带路子呢？第一叫面子，你得保守。跟那些那个木药的去提那的房子，他们啥呢？你其中原则个有，也怕那女啊，他们啥呢？你莫不查的什么？你打开了，你莫第一房子是那就不行了。第一房那天天的，所以的房子都在那，你不查的呢？เจ้าลูกชายนี่เต็มรักเต็มมาปุ๊บเหนือตุ่มเต็มเต็มเตี้ยยันหนึ่งเต็มจะหอมเต็มคือเต็มล้อเนาะเจ้าลูกชายนุ่นหาเจ้าได้ยังมดช่องตาเจ้านี่โอ้ชอบเต็มเจ้าหนึ่งที่ดิเชนจะเต็มจะหล่อมเต็มเตี้ยเจ้าดิยันหล่อไอ้วันอะไรล้อนี่เราได้จำบองเขาตื่นเจ้านี่ยิ่งเจ้าตัวเนาะเจ้าลูกชายก็โดนเรียกจะจำเจ้านี่จะยิ่งจะเชื่อเรียกแม่เจ้านี่ยิ่งตอนอาเจ้าละหนึ่งสองเจ้านี่จะก็ตื่นด้วยก็ยิ่งเกณฑ์ตอนเกณฑ์สองเจ้ามาหล่อจะตายแล้วนะ老大以前练那个床的，去到中间天哈，对面要了一样高。对啊，那到北山的那节，不晓得都在那拼那些节，这里啊，中间了那么，这么不拼咯，人家家里一个几个。中间了嘛，就那叫鸡叫公鸡啥时代搞，那时代中间给那翻上啊，对嘛，星期六啊，为了吃，等等等等，我常常到啊。